మనందరం గీతామాధురిని ఇన్వైట్ చేద్దామా? గట్టిగా క్లాప్స్ కొట్టి. నేను ఇప్పుడు నీ గురించి పాడదాం అనుకుంటున్నా ధనంజయ్. నా గురించి అంటే ఏం పాడతావు గీత? అంటే నేను లోకల్ అని తెలిసిపోయిందా నీకు? అదే మీ ఊరు విజయనగరం కదా. అది ప్రోమో చూడగానే అర్థం అయిపోయింది. ప్రోమో చూడకపోయినా నాకు తెలుసులే ధనంజయ్ మీ ఊరు విజయనగరం అని. సో మీ గురించి నేను పాడతాను. ఓకే, ఓకేనా? నేను కొన్ని క్వశ్చన్స్ అడుగుతుంటా మధ్య మధ్యలో. క్లాస్ మన బ్లాక్ అండ్ వైటా లేకపోతే ఏది కావాలని అడుగుతూ ఉంటా. నువ్వు దానికి సమాధానం చెప్తే మా వాళ్ళందరూ హ్యాపీ ఫీల్ అయిపోతారు. అమ్మ బాబాయ్. అంటే ఆ క్వశ్చన్స్ ని అంతటిను అడుగుతావా లేదా రామజోగి శాస్త్రి గారు రాసిన క్వశ్చన్లు అడుగుతావా? అంటే రాసే ముందే అడిగేస్తాను సార్. ఇలాంటి అడిగే ఛాన్స్ ఉంటుంది. ఆయన రాసారా లిరిక్స్? ఇలాంటి అడిగేటట్టు రాసుకోండి అని చెప్పారు అనమాట. సో మన ఇద్దరం స్టేజ్ మీద పాడతాం. మీ సొంతూరు వచ్చావు కదా, కొంచెం బాగానే క్రియేటివిటీ పనికొస్తుంది, పనిచేస్తుందిలే. బాగుంది, వెరీ గుడ్. మైక్ టెస్ట్ చేసుకో. బాబోయ్ అసలు చంపేస్తున్నాడు బాబు. రెడీ. హలో హలో మైక్ టెస్టింగ్. సభకు నమస్కారం. నా సొంత పేరు బంగారం, ఒంటి తీరు తగరం. పుట్టిందేమో జ్ఞానము కాకినాడ తీరం, తిన్నదేమో గుంటూరు వెచ్చి కారం. నెలవారు లెక్కుంటది నయ్యవారం. గల్లీసులోన తన పెట్టనెప్పుడు తెలుగులో మీ అంతనం. ఎందుకు? నేను ఎందుకంటే నేను
నేను పక్కా లోకల్ పక్కా లోకల్లో నేను వాడే మాజుల్కో మాటలన్నీ వరమల్లెలో నేను పక్కా నేను పక్కా లోకల్. థ్యాంక్ యూ గీత. థ్యాంక్ యూ ధనుంజయ్. నీ ఇన్పుట్స్ చాలా అద్భుతంగా ఉన్నాయి. థ్యాంక్ యూ ఫర్ సపోర్టింగ్. థ్యాంక్ యూ. అదిగా నేను లోకల్ అని చెప్పి నువ్వు లోకల్ అంటావేంటి ఫైనల్ గా? నీ పాటే పాడానని చెప్పాను. నాలో నీకు ప్లేబ్యాక్ సింగింగ్ ఇచ్చాను. ఓకే ఓకే థ్యాంక్ యూ. గీత, వి జస్ట్ వాంట్ టు ఏమంటారు దాన్ని, సన్మానించుకోఫై యూ. ఇప్పుడే ఎవరో వచ్చి మీ తెలుగు చాలా బాగుందని మన ఇద్దరితో చెప్పెళ్ళారు. వెంటనే మన ఇద్దరం ఇలా చేస్తే బాగుండదు కాబట్టి అచ్చ తెలుగులో చెప్పు. నిన్ను సత్కరిస్తున్నామమ్మా, సత్కరిస్తున్నాం. ఇక్కడికి వచ్చిన ఆడపడుచువి, అమ్మవి. అమ్మ బాబాయ్ వద్దులే, నువ్వు అటు ఇటు మరి తెలుగులో మాట్లాడమంటావు, మాట్లాడితే వద్దంటావు. వద్దులే. సో నేమి బిగ్ బాస్ కాదు కదా. వచ్చినందుకు చాలా థ్యాంక్స్. మంచి పాటలు వినిపించినందుకు ఇంకా థ్యాంక్స్. అలా కూర్చుని హాయిగా Thank you again, Geeta.